ครับ สวัสดีครับ แม่เรือน สวัสดีครับ สวัสดีค่ะ แม่เรือน สวัสดีค่ะ ครับผม เอฟซีเนาะ แม่เรือนเพิ่นมาแต่กรุงเทพฯ นะครับท่านผู้ชม บ่าวแอมเราทงฮู้ยินข่าวนี่ครับ ติดตามไปฝากเอฟซีทันทีครับ ฮู้ยินข่าวว่าฝันดีติบ่ครับคุณแม่ ฝันดีอยู่เมื่อคืน เมื่อคืนนี่ คืนนี่ เมื่อคืนนี่ ฝันว่ามาแล้วกราบพระ ก็เลยเข้านอน ก็เลยเมี้ยนพระเมี้ยนหยังเก็บออก อันดอกไม้เก่าดอกไม้หยังเก็บออก ก็เลยบูชาเพิ่น บูชาเพิ่นใหม่ โอ้ย มาบอกเลขบอกหยังลูกแหน่เด้อว่า ครับ บัดนี้ยามคืนผัดเลยฝัน ครับ ฝันว่าย่างเข้าไปในบ้านนั่นล่ะ ย่างเข้าไปเฮือนนั่นล่ะ ย่างมา บัดนี้ย่างเข้าไปในเฮือน ขอโทษหลายๆ เด้อ บ่ได้อันนั้นลบหลู่ เพราะว่าฝันเห็นพระเจ้า ร.9 ครับ เพิ่นนั่งอยู่ข้างใน พระบาทสมเด็จรัชกาลที่ 9 แม่น เพิ่นคือมานั่งอยู่จังซั่น ก็เลยว่าจั่งซี้นะ คิดอยู่ในใจ เลยนั่งลงก็เลยกราบเพิ่น ครับ กราบเพิ่น เพิ่นก็เลยว่า เอ้า ถอยเข้ามา เพิ่นว่า ครับ ไปกราบอยู่ไกลๆ เพิ่นบอกให้มากราบใกล้ๆ ครับ ก็เลยถอยเข้ามา เพิ่นก็เลยเอามือลูบหัวเพิ่น เพิ่นก็บอกเลข ครับ บอกเลข 540 540 ครับ เพิ่นว่าบอก เพิ่นบอก 540 เพิ่นเอามือลูบหัว 540 540 เพิ่นว่า มือลูบหัวแม่เรือน แม่น เพิ่นเอามือลูบหัว เพิ่นเอามือลูบหัว ครับ เพิ่นก็เลยบอก 540 540 เลยกราบเพิ่น ครับ พอแต่กราบเพิ่น กราบเพิ่นแล้วบัดนี้ บัดพอกราบเพิ่นแล้วบัดเงยขึ้น เพิ่นบอกเลขแล้ว ลุกขึ้น บ่เห็นเพิ่นแหม ครับ จักว่าเพิ่นย่างไปไส แนมหาหม่องใดก็บ่เห็นบัดนี้ ครับ ฝันนั่น ในความฝัน ก็เลยย่างออกไปส่องเบิ่งทางนอก ฝันสั้นๆ ครับ ฝันบ่หลาย ฝันส่ำนี้ ก็ฝันส่ำนี้ ครับผม ย่างออกไปหาหม่องใดก็บ่เห็น ในความฝันน่ะ บ้านเลขที่แม่เรือนตัวใดล่ะครับ บ้านเลขที่ บ้านเลขที่ 92 920 บ่ 920 920 ครับ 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 920 เนาะ 920 ครับ เห็นเพิ่นนั่งอยู่ในบ้านเลยบ่ครับ นั่งอยู่ในบ้านหลังที่ฝันนั่นได๋ ครับ อายุแม่เรือนจักปีครับ หลังแรกหลังหนึ่งนั่น หลังอยู่นั่น 920 อายุแม่เรือน 69 ครับ เท่าใดก็ 59 บ่ครับ นี่ 60 นี่เดือนธันวานี่สิฮอดแล้ว โอ้ สิฮอด 60 แล้ว เหลืออีก เดือนหนึ่งก็ฮอดแล้ว โอ้ 59 เดือนธันวา เข้า 60 เดือนหน้านี่ วันที่ 25 ครับ ฝันแค่นั้นเอง ลุกขึ้นกราบลงไปแล้วเพิ่นบอกแล้วก็ลุกขึ้นก็บ่เห็น หาหม่องใดก็บ่เห็น หายแวบเลย หาย ออกไปส่องเบิ่งก็บ่เห็น ครับ ว่าฝันสั้นๆ ฝันน้อยๆ ลุกขึ้นมาก็เลยฟ้าวเขียนไว้ ครับ จักมันสิเข้าบ่เข้าก็บ่ฮู้เนาะ บางเทื่อมันก็มักออก ฝันเทื่อนี้มันสิมักออกไปหลังก็มีนะ เห็นบ่ คือฝัน 14 น่ะ ครับ มันมาออกงวดนี้ 14 เออ แม่นๆ ครับ เออ ฝันงวดนั้น 14 914 ครับ มันมาออกงวดนี้ 914 แม่นบ่ ครับผม เออ ออกเต็มๆ ทั้งสามโตแม่นบ่ หรือจั่งใด ครับ บัดนี้งวดบางหนึ่ง งวดบางหันฝันน่ะ ฝันว่าปู่ ฝันเห็นปู่ฤาษีเพิ่นนั่งอยู่ในทางในถนน เพิ่นก็บอกเพิ่นว่า 50 กับ 70 บอกชัดแฮงได๋ อู้ มั่นใจคัก 50 กับ 70 ครับ มันเพิ่นไป 90 ไปออก 90 เทิงๆ ครับ แต่ว่าก็คิดย้านอยู่ ก็ลองๆ นำๆ เบิ่ง 50 กับ 70 นี่ย้านมันเคยผันถอยหลังน่ะนะ ครับ มาออกตามหลัง แม่น มาออกตามหลัง ครับ แม่น ตัวนั้นแล้ว 14 น่ะ เต็มๆ เลย แต่ว่าก็ถืกอยู่งวดนั้นน่ะ ซื้อขึ้นซื้อลง 914 954 ครับ 95 51 แล้วก็ 941 ซื้องวดนั้น ครับ ก็ถืกอยู่ ครับ สมเด็จพ่อ ร.9 เพิ่นมาให้เนาะครับ สามตัวเนาะ แม่น เพิ่นมาให้สามตัว ครับ อ่ะ ฝันสั้นๆ ครับ เอฟซี แม่เรือนมาบ้านแล้วก็บ่พลาดครับ ต้องมีเสียงเพลงไปฝากเอฟซีได้แม่เรือน โอ้ย จักกลอนครับ กลอนลำ กลอนก็กลอน ถืกแน่บ่ถืกแน่ดอก เอาลองเบิ่งครับ กลอนอันเอาให้แบบย่อๆ แบบให้คิดฮอดพ่อฮอดแม่นั่นเนาะ ครับ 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 ได้ครับ พ่อแม่เฮาเลี้ยงมาพาใหญ่นั่นก็ให้คิดฮอดนะ เวลาได้กินได้อยากก็อย่าลืมบุญลืมคุณ ครับ พ่อแม่ ครับ แต่ว่ามันหังถืกแน่บ่ถืกแน่ก็อย่าว่ากันเถาะเนาะ ครับ ครับ ได้ครับ แม่เรือน เอาลองเบิ่งครับ โอ้ยเนาะ เอากลอน ชีวิตเอ่ยบ่ ลูกขาดแม่บ่ ครับ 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 ได้ครับผม ชีวิตเอ่ย กขาดแม่ เป็นคือแพแตกแล้ว เชือกขาดก็เลยหมุน คลื่นมันหนุนตีทับรถยับเยินประเชิญไว้ ยามได้ดีไปอวดไผ กับน้ำตานองหน้า ไปซบอกได้นา สิอุ่นแท้คืออกแม่ เจอปัญหาหนักแน่ พออยากฮ้องไห้ก้อง ขอร้อง ให้แม่คืน อยากขอร้อง ให้แม่คืน โอ้เด้นอ โอ้ยนอ โอ้ยละนา หากวันใดแม่สิ้นหวัง ยังมีแม่ให้ดูแลเลี้ยงดู อยู่อิ่มหนำ โอกาสมีแล้วรีบให้กระทำ เพราะบุญกรรม เมื่อไหร่หนอจะไป เซจนล้ม ใครเอาลุก ยามมีทุกข์ น้ำตานองหน้า มือน้อยๆ ยื่นมาเช็ดน้ำตา พร้อมปลอบว่า อย่าเสียใจ ต่างคนสิ้นหวัง เพราะแม่นี่ยังได้แต่คิดมากไป เรียกคนอื่นนั้นเรียกว่าแม่ก็ได้ ยังไม่สนิทใจเท่าแม่ให้กำเนิดเกิดมา ขอจะเว้านำคนแม่ห่างบ่เหลือเลย ฮอดหลังบ่มีมื้ออวยแล จบคักแท้แม่สิกู้คืนหา คอยอิจฉาเพิ่นผู้ใดบุญหลาย แม่เพิ่นยังปกป้อง แม่เจ้าของรถเป็นดินเป็นหญ้า แม่เจ้าของรถเป็นดินเป็นหญ้า ยามเหงาใจมาก แต่ลูกแม่แท้และเท่าใดแห่งให้ใจซื่นบ่เศร้า คิดพ้อความเก่าตอนแม่อยู่นั่นนา ค่ำแลงมาแม่แล่นฮับแล่นต้อน เมื่อยหลายๆ เซามีแฮงกินน้ำก่อน คิดฮอดเบิดสุบ่อน ฮอดฮอยตีนฮอยมือ ตั้งแต่ก่อนแม่จ่มกะเครียดให้ เครียดอยู่เด้ในใจ แต่บ่เว้าซื่อๆ เดี๋ยวนี้อยากให้แม่คืนมา กลับคืนมาซา มาจ่มด่าซุมื้อ เอาผู้อื่นมาแทนแม่ก็บ่คือ ก่อนนอนได้นบมือ ของหัวใจคิดฮอดแม่ ยามใดหัวใจมันแย่ อ้อแอคิดฮอดเป็นตาหน่าย แม่ยังบ่ตายก็สิบ่เป็นแบบนี้ แข็งกล้าขึ้นสู่วัน มีใจสั่นบัดยามพ้อปัญหาทุกข์ แน่นาบัดยามลูกขาดแม่ปวด ใจแน่หาผู้อวยก็บ่มีทุกข์ อีหลีชีวิตขาดแม่ คือยืนกลางแพสิจมแล้ว สิจมแล้ว โอ้ สุดยอดครับ FC ขอบคุณครับ แม่เลียน ร้องเพลงก็ม่วนครับ แม่บ่ถืกแน่ก็มันบ่ค่อยได้อันนี้ปานใด บ่ค่อยได้ซ้อมบ่ครับ บ่ค่อยได้ซ้อม ครับผม ครับผม ขอโทษ โอ้ สุดยอด ขออภัยหลายคันมันบ่อันนี้ก็ดี ครับ ตัวเลขเด็ดๆ กับแม่เลียนครับท่านผู้ชม เดี๋ยวทีมงานบ่าวแอมบ่าวทงสิจดไว้แคปหน้าจออีกครั้งหนึ่งครับ ขอบคุณครับแม่เลียน ขอบคุณครับ สวัสดีครับ ขอบคุณค่ะ แม่เลียน ขอบคุณค่ะ นี่นะคะท่านผู้ชม เลขของคุณแม่เลียนค่ะท่านผู้ชม 540 540 ค่ะท่านผู้ชม ฝันเห็นรัชกาลที่ 9 มาลูบหัว แล้วก็บอกเลข 540 540 บ้านเลขที่ของคุณแม่เลียนกับบ้านเลขที่ 920 920 ค่ะท่านผู้ชม ก็ขอให้มีโชคมีลาภกับคุณแม่เลียนเนาะค่ะเนาะ ประจำงวดวันที่ 1 ธันวาคม พ.ศ. 2566 ค่ะ สำหรับคลิปนี้เท่ามีสามดาวก็สิลาท่านผู้ชมไปก่อน เจอกันคลิปหน้าค่ะ ขอให้โชคๆ หมานๆ เฮงๆ รวยๆ ค่ะ ก็อย่าเพิ่งพาไปไสเนาะค่ะท่านผู้ชม ทอมีสามดาวมีของดีมาฝากท่านผู้ชมค่ะ รับชมเบิ่งของดีกับบ่าวแอมละทงกันเลยค่ะ บ่าวแอมละทงนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ ได้มีของดีติดไม้ติดมือมาฝาก FC ครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใช้ครับท่านผู้ชม เอาของเมตตาค้าขายไปใส่เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใส่ของดีเป็นแบบไหนเนาะครับเนาะ อู้ ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับ น้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้ เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ ไอ้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ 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 อันนี้เป็นของหลวงปู่แท้ๆ เลยเนาะ อยู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะแล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 โอ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับ เนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อมีกุหลาบนะ พอนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับ น้องเบิร์ด ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียว เราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆ เนาะ แล้วเราจะขอ แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา มา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับ น้องเบิร์ด ครับ ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุ สาธุ สาธุครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเราทงหูยินข่าวกับบัวล่อซ่าครับท่านผู้ชม เอาไปใส่เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใส่เราดีใส่เรารวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆ ว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่รอดวัดโคกกลมไปใส่ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทองไหลเข้ามาในบ้าน ในร้านค้า ร้านขายของเฮาครับ ขายดีปานเทน้ำเทท่า ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเราทงหูยินชื่อเสียงหลวงปู่รอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซี เอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่รอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาวผู้บ่าวมักนี่ เอาไปใส่ได้คือกันครับท่านผู้ชม เอาไปใส่ได้เลย วิธีใส่ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆ ครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆ จั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆ ดำๆ นี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่รอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่รอดเนาะครับเนาะ วัดหลวงปู่รอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวยนี่ก็แต่งคือกันนี่ครับ ได้ยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง บ่าวแอมเราทงก็บ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเราทงนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่รอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจังไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจัญไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดี เงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเราตรงนี้เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลาย ก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเราตรง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่ 1 ร่ำรวย 30 ล้านพุ้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเราตรงก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ นี่หลวงตาเพิ่งทำเลยพ่อเลย เพิ่งทำเสร็จใหม่ๆ บ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ย เราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจัญไรเนาะ ครับ สาธุ สาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆ เลยนะครับ ครับผม สาธุ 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 สาธุครับผม สาธุ สาธุ ครับ